ซ้ำมีสถานที่ให้พอได้อยู่อาศัยปฏิบัติ ก็เร่งรีบเอาของไผของมัน สิ่งเหล่านี้ การสั่งสมบุญกับสั่งสมก็เพื่อสะสาง สะสางก็คือสะสางความยึดมั่นถือมั่นของตนเองออกนั่นแหละ เฮาสร้างบุญอันเกิดจากการให้ทาน ก็เอิ้นว่าสั่งสมบุญ แต่ว่าเพื่อสิสะสางความยึดมั่นถือมั่นในคำว่าอัตตาตัวตน ในคำว่าของกู อันนั้นก็ของกู อันนี้ก็ของกู เพื่อสิให้มันเห็นความตระหนี่ถี่เหนียวของเจ้าของเอง ให้เห็นความโลภของเจ้าของเอง ทานแล้วยังโลภต่ออยู่ ทานแลกของ เอิ้นว่าทานโลภ นั่นแหละ ซ้ำมีสถานที่ หรือว่ามันแปรปรวนผันผวนไปเรื่อยๆ โลกนี้ เป็นธรรมดาละ โลกนี้มีสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ต้องเปลี่ยนแปลงแล้วก็แตกดับสูญสลายเป็นธรรมดา โลกนี้เฮามีเกิดมีดับเด้ โลกนี้ ประสาหยังกับคนเกิดคนตาย สั้นๆ หนึ่ง ตั้งแต่เริ่มตั้งโลกมาขึ้นมาใหม่โดยธรรมชาติของมันเอง พู้นแหละ แล้วสุดท้าย โลกก็ถูกทำลายโดยความโลภของคนเองนั่นแหละ ยังเคยแสดงเว้านัยยะให้ฟังมาตลอดนั่นแหละ ตั้งแต่อาคัญญสูตร กำเนิดตั้งกัป แล้วก็การเกิดกำเนิดของโลก ว่าจิตวิญญาณสัตว์มาแบบใด แล้วโลกก่อนหน้านั้นมีอีกบ่ มี กำเนิดเหมือนกัน แตกดับเหมือนกัน กำเนิดเหมือนกัน แตกดับเหมือนกัน หลายล้านหลายอสงไขยนับประมาณบ่ได้แล้ว เพราะว่าเฮาละความโลภบ่เป็น ละความตระหนี่ถี่เหนียวบ่เป็น เฮามีแต่สั่งสมสิ่งที่มันเป็นอกุศล มันก็เลยพากันเวียนว่ายตายเกิดมาจั่งซี้แหละ ยิ่งพระพุทธเจ้าเกิดมาเนี่ย ประมาณบ่ได้แล้ว ประมาณบ่ได้ มากกว่าเม็ดทรายในโลกนี้อีก นั่นแหละ แต่ว่าพวกเฮาก็จึงละความเห็นแก่ตัว ละทิฏฐิเจ้าของเองบ่ได้นะ และซุมื้อนี้แฮ่งเรื่องในพุทธศาสนา มันหั้งมีแหย่เข้าไปในทางที่เฮ็ดให้คนเสื่อมศรัทธาในบุคคลอยู่ ถ้าแยกแยะเป็นสิเข้าใจอยู่เด้ เสื่อมศรัทธา เสื่อมศรัทธานี่ คนสิเหมารวมว่าเสื่อมศรัทธาในพระพุทธศาสนา แต่ว่าบ่ได้เข้าใจว่า ถึงแม้นว่าคนผู้นั้นสิผิดจริง เสื่อมก็เสื่อมแต่เขานั่นแหละ คำว่าศาสนานี่แปลว่าทางเดินนี่ หนทางนี่บ่เสื่อม พุทธะนี่ หนทางเดินของผู้รู้ ผู้ตื่น ผู้เบิกบาน บ่เสื่อม แต่ว่าบุคคลนั่นน่ะ ไปฝากความเห็น ไปฝากความเชื่อมั่นในพระองค์นั้น พระองค์นี้ เลยเหมารวมว่าเสื่อม จริงบ่เสื่อม ที่บอกว่าให้ทุกคนถ้าจะศรัทธา ให้ศรัทธาตัวเอง ให้เชื่อมั่นในตนเอง และให้เอาธรรมนั่นแหละ เอาธรรม คือว่านั่นแหละ ถ้าบอกเอาธรรม เอาธรรมก็บ่พากันอ่านเอาเอง บ่พากันศึกษาเอาเอง แม่นบ่ล่ะ มันรวมอยู่ในพระไตรปิฎกเบิดแล้ว แต่ว่านี่ไปได้ยินได้ฟัง ไปเรียนก็เรียนจากการได้ยินได้ฟังสืบต่อกันมา ก็บ่เบิ่งต้นฉบับมันแหม ซุมื้อนี้พอได้เป็นเครื่องวัดตัวเองแหน่ก็อยู่ในพระไตรปิฎกนั่นล่ะ อ่านเอา ศึกษาเอา แล้วก็สิได้ข้อวัตรปฏิบัติของเจ้าของเอง ได้ความเชื่อมั่นของเจ้าของเอง จึงบอกว่าให้ ถ้าจะยึดก็คือ ยึดมั่นถือมั่นนี่ ยึดเพื่อปล่อย ยึดในมรรคมีองค์แปด ยึดในอริยสัจสี่ ยึดในปฏิจจสมุปบาท ยึดในหนทางแห่งการตรัสรู้พ้นทุกข์ คือโพธิปักขิยธรรม 37 อย่าง 37 หมวด 37 อาการ แล้วแต่จริตนิสัยของผู้ใดสิตั้งต้นขึ้นหม่องใดก็เอาหม่องหั้น สติปัฏฐานสี่ สมปัฏฐานสี่ เนี่ย อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด มรรคมีองค์แปด นั่น ถ้าสิศรัทธา ศรัทธาตัวนี้ พึ่งตน พึ่งธรรม พึ่งตน พึ่งธรรม เว้ากันอยู่พอส่ำนั้น จักธรรมส่ำใด แม่นบ่ล่ะ นั่นแหล้ว ซุมื้อนี้ การถูกแทรกแซงหรือการถูกแทรกแซงก็ว่า การตั้งกฎกติการะเบียบนั่นนี่ขึ้นมามากมาย เฮ็ดให้เฮา เบื่อหน่ายในการสิทำตามหั้นนะ ถ้าเอาตามพระพุทธเจ้าจริงๆ แล้ว มันบ่ได้มีหยังมากเลย หมู่ภิกษุสงฆ์ทั้งหลาย บวชเข้ามาแล้วก็ตั้งใจศึกษาอริยวินัย เอาตามพุทธเจ้าบัญญัติโลด บ่ต้องเอาอย่างอื่น ถ้า โอ้ย ถ้าเฮาเฮ็ดตามพุทธเจ้าบัญญัติได้จริงๆ นั่นแหละคือธรรมที่เป็นเครื่องรักษาผู้ประพฤติธรรมเอง บ่เฮ็ดตามกฎหมายก็ได้ มันแน่นหนากว่ากฎหมายเด้ ให้เว้าโดยปรมัตถ์ โอ้ ถ้าได้โกรธเด้ เรื่องวินัยของพุทธเจ้า คนบ่รู้ซื่อๆ เด้ คนบ่เอามาศึกษาซื่อๆ เด้ แม่นบ่ล่ะ มันบ่แม่น 227 เด้ บ่แม่นแค่นี้เด้ มันเป็นเท่าใดโกรธแสนพุ้นเด้ มันธรรมดาเด้ นั่นแหละ อันนั้นจั่งสิเคยรู้จักบ่บาดนี้ เว้ากันแงะๆ แงะๆ ศีล 227 ศีล 227 บ่แม่น มันเยอะกว่านั้น พากันไปศึกษาเบิ่งดีๆ นั่นแหละ แต่ถ้าเฮาเอาตามพระพุทธเจ้า เอาเพียงแค่ 227 นี่ โอ้ย แน่นหนามั่นคงแล้ว บ่ไปทำผิดหยังดอก มันติงบ่ได้ดอกเด้นั่นน่ะ แม่นบ่ล่ะ มันติงบ่ได้ละ นั่นแหละ สมัยแต่เก่าก่อน พระพุทธเจ้าเฮาสอน ก็บ่ได้มีพระไตรปิฎกทางใดมารับรองอิหยังให้ไผดอก แม่นบ่ล่ะ บ่มีคำว่า ปธ. ประโยค 2 ประโยค 3 ปธ. 9 บ่มี แล้วก็นักธรรมตรีโทเอกก็บ่มี การได้ยินได้ฟังก็เรียนสืบต่อกันมาจากพระโอษฐ์ หมายถึงปากของเพิ่นนั่นแหละ เพิ่นแสดงธรรม เพิ่นก็แสดงอริยสัจสี่ขึ้นก่อนหมู่โลด แม่นบ่ล่ะ นี่ก็ฟังสืบต่อกันมา ทรงจำให้ดี แล้วก็บอกกล่าวต่อไป อย่าผิดอย่าเพี้ยนในคำสอนเพิ่น เรียนก็เรียนจากปากซึ่งกันและกันนั่นเอง เพิ่นเลยเอิ้นเถระหรือเป็นเถรวาทนะ ซุมื้อนี้จักแม่นหยัง มี มส. มหาเถรสมาคม มีกฎหมายคุ้มครอง มี โอ้ย บ่จำเป็น ถ้าเฮาศึกษาพระวินัยดีแล้ว พระวินัยนั่นแหละจะเป็นเครื่องรักษานักบวช เป็นนักบวชภิกษุสงฆ์ทั้งหลายให้ศึกษาพระวินัยดีๆ โลด บ่ผิด แม่นจดหมายสิมาว่าจั่งใดก็เอาผิดเพิ่นบ่ได้ เพราะมันบ่ดิ้นออกไปหา แม้กระทั่งคิดเร็วๆ มันก็บ่คิดดอกแหม แม่นบ่ล่ะ ก็เฮ็ดตามเพิ่นแล้ว นั่นแหละ ซุมื้อนี้ตั้งนั่นตั้งนี่ขึ้นมาเพื่อทำลายเบิดนะ บ่แม่นรักษา จะจอบเบิ่งพระองค์ใด แต่ก็ตั้งขึ้นมาอีก วัดใดสถานที่ใด ถ้าไม่มีภิกษุผู้ทรงปาฏิโมกข์ ถ้าจำพรรษาอยู่ด้วย ก็ไม่รู้เป็นอาบัติ ว่า เพราะหนังนี่ธรรมดาว่ามันตั้งขึ้นมาอีกเรื่อยๆ เรื่อยๆ ว่าเฮาบ่ฮู้มันบ่แม่นดอก แต่ว่าเฮาเอาแค่พระพุทธเจ้าสอนพอนะ พวกนี้ตั้งขึ้นมา ตั้งขึ้นมาเพื่อสิทำลายเด้ บ่แม่นรักษาเด้ เขาแต่ของบ่แม่นนักบวช แต่ของบ่ได้จดจ่ออยู่ในทุกถ้อยคำแหมเนาะ จดจ่ออยู่ในทุกถ้อยคำอักขระภาษาที่ เดี๋ยวนี้มันก็ต้องเรียนหนังสือนี่แหละ เดี๋ยวนี้ เรียนนี่ แต่ว่าเฮาบ่ได้ไปเรียนเอาใบประกาศเด้ แม่นบ่ล่ะ เรียนหมายถึงจดจำ ทรงจำต่างๆ เพื่อสิมาน้อมนำสอนตัวเอง ความรู้ในธรรมนี่ เฮาบ่ได้ว่าเฮาจะเอาไปอวดอ้างหรือข่มไผเด้ บ่ได้ไปยืนยันตัดสินไผเด้ เฮาเอามาฝึกหัดตัวเองนะ สมัยแต่กี้สิไปมีหยัง พุทธเจ้าก็สอนอริยสัจสี่นั่นแหละ มื้อแรกก็มีผู้บรรลุโสดาบันผู้หนึ่ง คือพระอัญญาโกณฑัญญะ แต่ว่าเทวดาบรรลุธรรม 180 ล้าน เรียกว่า 18 โกฏิ 180 ล้าน เป็นอรหันต์ ส่วนมนุษย์ได้โสดาบัน พอได้มีบันทึกไว้แน่ เนี่ย เฮาก็อ่านจากบันทึกคือกันว่าพระอัญญาโกณฑัญญะ ส่วนมากยามมื้อแลงมาสิค่ำๆ แน่นี่ เป็นนางกาลีโสณกุฏิกัณณะ แม่ของพระโสณะ ส่วนเทวดาอย่างอื่นๆ บรรลุโสดา สกิทาคา อนาคาก็มี คือหิมวัตตายักษ์ หรือสาตาคิราตยักษ์ เขาคุยกันจั่งซี้ก็มี นี่ถ้าเฮาศึกษาแล้วเฮาสิฮู้ข้อมูลมันมาอยู่ แม่นบ่ล่ะ แต่ส่วนมากมันฟังสืบต่อกันมาแล้วไปจับเอาคำของบุคคลเด้ จับเอาก็จับเอาอยู่ดอก แต่ว่าฝึกหัดศึกษาตลอดทั้งปฏิบัติเข้าไปรู้เห็นตามซะก่อน เข้าใจบ่ล่ะ บ่แม่นเอามาถกเถียงกัน ซุมื้อนี้เรียนมาได้ ปธ. นั่น ปธ. นี่ เอามาควบคุมและข่มเหงกันเด้ เนาะ โอ้ย แต่คนบวชก็หายากคักล่ะ จั่งใดจั่งสิไปเป็นจั่งซั้นได้ บ่หาแต่ถึงขั้นพุทธกาลก็ได้ดอก หลวงปู่เสาร์เฮานี่ ผู้ใดก็มั่นใจเชื่อใจว่าเพิ่นเป็นพระอรหันต์ หลวงปู่มั่นเฮานี่ก็มั่นใจเชื่อใจว่าเป็นอรหันต์ แม่นบ่ล่ะ จั่งซั้นแล้ว หลวงปู่เสาร์ หลวงปู่มั่น มุ่น หลวงปู่จวน หลวงปู่ขาว หลวงตาบัวเฮานี่ แน่ แล้วก็มีแต่พระที่บ่ได้เรียนหนังสือปานใดเด้ล่ะ แม่นบ่ซั้น บ่ได้เรียนหนังสือ บ่ได้จบปริญญา บ่ได้จบปริญญาตรีโทเอกซ้ำ บ่ได้จบ ป.ท. ป.แท อิหยัง บ่ได้จบฮอดนักธรรม แม่นบ่ล่ะ พระเจ้ามอบพัดยศให้กับหลวงปู่มั่นว่าเป็นพระวินัยธร พระครูวินัยธร ซัดลงเหวพุ้น รู้จักบ่ล่ะ นี่แหละแนวมันสิทำลายศาสนา ซัดลงเหวเด้ พู้นอยู่เชียงใหม่พุ้นเด้อ นั่นแหละ มันบ่มีใบรับประกันหรือ คือวุฒิ ใบรับรองว่าผู้นี้บรรลุโสดาบัน เรียกว่าล่ะ ผู้นี้บรรลุสกิทาคา ผู้นี้บรรลุอนาคา ผู้นี้บรรลุอรหันต์ บ่มีเด้ โอ้ นี่บรรลุโสดาบันแล้ว อยู่ในสัตตุคตปรมโสดา แจกใบประกาศ เห็นบ่ อยู่ใน โอ้ อยู่นี่เป็นโกลังโกระโสดา แจกใบประกาศ นี่ประเภทสัตตุคตะ นี่ประเภทโกลังโกระโสดา นี่ประเภทเอกภิชฌีย์ มันบ่มี ไผสิมารับรองให้เนาะ ซั่นแล้ว ท่านเฮาต้องฝึกศึกษาด้วยตนเองนำแน่นะ จะฟังแต่ว่าศาสนาเสื่อม เจ้าของหั่นศาสนา รู้จักบ่ล่ะ ใจคน ความรู้สึกนึกคิดของคนนั่นแหละโตศาสนาก็คือโตนี้ โตแนวทางก็คือแนวทางของเจ้าของก็คือโตนี้ ศาสนาแปลว่าทางเดิน เข้าใจบ่ล่ะ แต่ตัวเองนั่นแหละเสื่อม ตัวเองบ่เดินเอง แม่นบ่ล่ะ บ่เดินให้มันรู้แจ้งจริงเอง เลยเสื่อมจากคำว่าพุทธะ พุทธธรรม บ่แจ้งตามความเป็นจริง และสมัยเก่าก่อนมาเพิ่นก็บ่ได้สอนหยังหลายเด้ล่ะเนาะ เวลาเพิ่นเริ่มมีสาวกมากขึ้น เพิ่นก็บอก ในพรรษาแรกก็บ่หลายๆดอก มี 61 องค์ ประมาณนี้ พระพุทธเจ้า อัญญาโกณฑัญญะ วัปปะ ภัททิยะ มหานามะ พระอัสสชิ พระยสะ ตลอดทั้งไอ้หมู่พวกบริวารของพระยสะ เห็นบ่ล่ะ แต่มาบวกอีกหนึ่ง คือพระอิหยังที่หลานของกาลุเทวินดาบส เห็นไหม พระนารกะเนาะ โมเนยยะปฏิปทา เพิ่นเหมือนกับว่าเพิ่นบ่มีบทบาท ผู้บวชตรงต่อหน้าเจ้าชายสิทธัตถะตอนเกิดใหม่ เข้าใจบ่นี่ ผู้นี้ เพิ่นก็เลยบ่ค่อยมีบทบาท มันเป็นข้อวัตรปฏิบัติของเพิ่นมันยาก ห้ามฉันในที่แห่งเดียว หมายถึงฉันแล้วต้องยับหนี ห้ามนอนในที่แห่งเดียว ห้ามบิณฑบาตในที่แห่งเดียวอีก เฮ้ย มันธรรมดาบ่เนาะ มันก็ลำบากร่างกาย มันก็ตายก่อนตั๊ว แต่ว่าเพิ่นก็เป็น เพราะว่าเพิ่นปรารถนามาอย่างนั้น คือว่าตัดไป พรรษาที่สองจั่งไปอิหยัง หลังจากตรัสรู้เด้นี่ บ่แม่นเริ่มบวชเด้ เข้าใจบ่ล่ะ เป็นปีที่ 7 ที่ 8 ไปโลดเด้นี่ เป็นปี 5 6 ปี 7 ปี เป็นปีที่ 8 ไป จั่งไปโปรดเอาชฎิลสามพี่น้องเนาะ ผู้ใดแน่ล่ะ กัสสปะ กัสสปะโคตรน่ะนะ นทีกัสสปะ ขยากัสสปะ และอุรุเวละกัสสปะ นะ จั่งซั้นล่ะ อุรุเวละกัสสปะ ไปทรมานใจ ทรมานมานะทิฏฐิของ อยู่เมืองหยัง เมืองพระเจ้าพิมพิสารนี่ลืมฮอดแล้ว ชื่อแล้ว เวสาลีเด้เนาะ นั่นแหละ อยู่เมืองเวสาลี เมืองพระเจ้าพิมพิสาร แล้วเพิ่นก็เป็นปรมาจารย์ใหญ่ในเมืองนั้น ที่คนเคารพนับถือเบิด ในการบวงสรวง ในการขอร้องอ้อนวอน ในการบูชายัญต่างๆ เพิ่นเลยมีมานะทิฏฐิหลาย กับเพิ่นมีลูกน้องบริวารเป็นพันเด้อ นั่นแหละ พุทธเจ้าก็ใช้อิทธิฤทธิ์เดชต่างๆ เพื่อสิปราบพยศนะ ค่อยๆปราบไปหั่นแหละ โอ้โห เฮ็ดถึงพันครั้งพันอย่างพุ้นเด้ ที่ว่าปราบมานี่ นั่นแหละ ป ปราบ จนกว่าว่าสิลงความเห็นว่าทุกสิ่งทุกอย่างเป็นของบ่เที่ยง ทุกสิ่งทุกอย่างเป็นอนิจจังอนัตตาได้เนี่ย โอ้ บ่แฮง เพิ่นเฮ็ดหลายอย่างอยู่เด้ เริ่มต้นแรกตั้งแต่ไป พวกเขากำลังบูชาไฟอยู่ เขาติดกองไฟดังไฟขึ้น เบิ่มเบิ่มอยู่ พากันเพ่งกสิณไฟนั่นแหละ เพ่ง แต่ที่จริงเขามีสมาธิดีอยู่แล้ว เขามีฌานดีอยู่แล้วเด้ แต่ว่าเขาก็ไปยึดติดในตัวฌานมันนะ กสิณไฟนั่นแหละ พุทธเจ้าเห็นเขาเจ้ากำลังเพ่งกสิณไฟอยู่ก็ขอพักนำ เพิ่นก็ชี้เจาะจงใส่อันกระท่อมที่มันมีพญานาคนั่นแหละ เพิ่นขออยู่นั่นแหละ ทำท่าห้ามซื่อๆ เด้ ที่จริงก็เลย ที่จริงก็อยากให้ไปพักนะ ทำท่าเหมือนกับคนหวังดี แต่พุทธเจ้ารู้ เขาไปพักคืนแรกอะ โอ้ย นาคตัวนั้นมันบ่พอใจที่คนเขาไปรบกวนมัน มันพ่น เรียกว่ากสิณไฟคือกัน นาคก็มีคือกันนั่นแหละ แสงไฟเป็นประกายสว่างเจิดจ้าขึ้นมาเหมือนกับกระท่อมสิไหม้ถิ่มพุ้นล่ะ พระพุทธเจ้าก็ใส่กสิณไฟคือกัน ของเพิ่นไฟใหญ่กว่าบัดนี้ บังควันเข้าไปให้นาคเกิดความคับแค้นใจยิ่งกว่าเก่าอีก พ่นพิษอันใดมาเพิ่นก็พ่นไปได้คือกันนั่นแหละ นั่นแหละ แสดงฤทธิ์เป็นตัวนั้นตัวนี้มา เพิ่นก็แสดงเป็นถึงสุด แสดงเป็นนาคใหญ่มา เพิ่นก็ให้ครุฑใหญ่ไปกัดคือกันนั่นแหละ จนสุดท้ายยอมพยศ หดโตลงมาเหลือเท่าส่ำไส้เดือน เอาใส่ไว้ในบาตร หดลงมา ตอนที่สู้กันอยู่นั่น พวกชฎิลทั้งหลายนั่นน่ะ หุ้มเบิ่งอยู่เด้ โอ้ย ไหม้เป็นจุณแล้วเนาะเด้บัดนี้ พากันเว้ากัน เสียดายเด้ เป็นบุรุษหนุ่มรูปงาม จะต้องมาตายด้วยพิษของนาคอันนี้เด้ ซะ ตื่นยามมื้อเช้ามาเพิ่นก็ถือบาตรออกมา เพิ่นสิไปบิณฑบาต ก็ทำท่าถามเพิ่นซื่อ เมื่อคืนนี้ท่านไม่ได้พบอะไรหรอกเหรอ สิ่งที่พวกท่านกังวลอยู่ก็คือเรื่องนี้นี่เอง ก็แค่เพิ่นก็เอาบาตรแง้งให้เบิ่ง เอาบาตรลงให้เบิ่งปั๊บ ขดละงองอยู่ท่อไส้เดือนนี่แหละ พญานาค นั่นแหละ โห มีฤทธิ์มากขนาดนั้น ซึ่งพวกเขาบูชาไฟทั้งหลายนี่ สยบนาคอันนี้แหละ พวกพญากัสสปะ นทีกัสสปะหมู่นี้นะ นั่นแหละ อุรุเวลากัสสปะนี่ เขาสยบนาคนี่ เขาย้านเด้ ว่าล่ะ พระตัวสมณะองค์สมาเก่งแท้ ว่าเด้บัดนี้ ถึงกระนั้นก็ช่างเถอะ ไม่เป็นอรหันต์เหมือนเรา แล้วก็ไปบิณฑบาต ไปบิณฑบาตมัน หลายอย่างอยู่ดอกที่เพิ่นทรมาน ฝนตก ทั้งที่น้ำพายุน้ำท่วมมา พวกนั้นพากันพายเรือหนีขึ้นสู่ที่สูง แต่พระพุทธเจ้าของบ่ไป ใส่ฤทธานุภาพของพระองค์เอง เฮ็ดเป็นทางคือทางจงกรมไว้จอกลอก เฮาลองจินตนาการดู น้ำหลายๆ นี่ เพิ่นสิแหวกไว้ เป็นทางจงกรมไว้ ย่างดินไงทวนๆ ขึ้นมาตั๊ว ตื่นยามเช้ามาเพิ่นก็พายเรือมาเบิ่งว่า โอ้ย น้ำท่วมตายแล้วบ่ สมณะอันนั้นนะ พากันขี่ลงไปขอบ เหลียวเบิ่งจังซี่ เอ้า คือเดินจงกรมดินไงทวนๆ อยู่นะ ถึงกระนั้นก็ไม่เป็นอรหันต์เหมือนเรานี่ เอาอยู่หั่น เพิ่นพากันลงเล่นน้ำ เพิ่นหนาว เพิ่นพากันผ่าฟืน พุทธเจ้าก็ใส่ฤทธานุภาพ บ่ให้ผ่าได้มั่ง บ่ให้มีไฟติดมั่ง สารพัด จนบางมื้อเกิดลาภสักการะเกิดขึ้นอยู่ในเมือง เพิ่นทำท่ามานิมนต์พระพุทธเจ้าว่าให้ไปรับลาภสักการะนำหยัง เพิ่นบ่ไป พู้นเพิ่นไปบิณฑบาตอยู่อุตรกุรุทวีปพู้น ไปได้มะขามป้อมมาแหน่ มื้อหนึ่งได้มะขามป้อม มื้อหนึ่งได้หมากสมอ มื้อหนึ่งได้หมากหว้า หมาก มื้อนั่นแหละมา ก็เอาเป็นพยานให้เบิ่งอยู่เด้ เอานี่ผลไม้ประจำทวีปนะ อันนี้ทวีปนี้ อันนี้ทวีปนี้ โลกนั่นแหละ ประจำโลกนั่น ประจำโลกนี้ ตกใจอยู่เด้ความจริง ถึงงั้นก็ไม่เป็นอรหันต์เหมือนเรา เบิ่งเพิ่นทรมานเอาขนาดใด จนมื้อหนึ่งพากันพายเรือไปนั่นใดเวลา มื้อนี้เพิ่นจะต้องพลิกจิตพวกนี้ให้ได้ พวกนี้กำลังพายเรือไปประชุมกันหลายๆ นั่นแหละ พุทธเจ้าก็อธิษฐานรัตนจงกรมขึ้นทางบน เดินจงกรมเคลียร์ขี้ดินใส่หัวที่ เรียกว่าล่ะ เ ฮ็ดให้ขี้ทรายเนี่ยตกลงมาเข้าหูเข้าตา ก็เลยได้ยอมตั๊วบัดนี้ เว้าแนวใดก็ดักใจเอา ดักใจเอานะ ครั้งนั้นท่านก็ว่าอย่างนี้ ครั้งนั้นท่านก็ว่าอย่างนี้ ก็ว่าไปเนาะ ดักใจเอา ก็เลยยอม ยอมแล้วเพิ่นก็แสดงธรรม เพิ่นแสดงอันใดล่ะ รู้จักบ่ เพิ่นก็แสดงอนัตตลักขณสูตรนั่นแหละ เข้าใจบ่บัดนี้ สิ่งทั้งหลายทั้งปวง ล้วนแล้วแต่เป็นของว่างเปล่า บ่เป็นตัวตน เข้าใจบ่ล่ะ อัตตาทั้งหลายบ่คงทน บ่คงที่นั่นแหละ มื้อที่สองมาก็แสดงอทิตปริยายสูตร หลังจากขอบวช เพิ่นขอบวชแล้วเพิ่นก็แสดงธรรม ก็บรรลุอรหันต์ พวกนี้ก็ลอยบริขารของตน ทีแรกก็ไปหาขยะกัสสปะ แล้วก็มาสุดท้ายคือนันทิกัสสปะเนาะ นั่นแหละ ลอยไปก็มาเลยมารวมตัวกัน เพิ่นแสดงอทิตปริยายสูตร ก็บรรลุอรหันต์พร้อมกันเบิดใน 1,000 นั่นแหละ เป็นจั่งซั้น บัดนี้เพิ่นก็เลยคิดได้ว่า เพิ่นสิไปแสดงธรรมโปรดสัญญา เรียกว่าไปถอนสัจจะ ถอนสัจจะสัญญาที่เคยไว้กับพระเจ้าพิมพิสาร แต่ว่าในเมืองอันนั้นเวสาลี อันพระเจ้าพิมพิสารได้เคยไว้แล้วว่า ถ้าท่านบรรลุธรรมขอให้มาโปรดเฮาเป็นผู้แรกแน่ กษัตริย์นะ หมายถึงโปรดกษัตริย์เป็นผู้แรก ก็เลยไป แต่ว่าโดยชาวประชาชนชาวเมืองทั้งเบิดนี่ เขาสิเคารพนับถือพวกไอ้นันทิกัสสปะ ขยะกัสสปะ แล้วก็ปุราณกัสสปะอยู่ แม่นบ่ล่ะ เขาเจ้านับถืออยู่แล้ว พวกทหารมหาดเล็กหยังต่างๆ แล่นไปบอกพระเจ้าพิมพิสารว่ามีสมณะองค์หนึ่งผิวพรรณผ่องใสสวยงาม ตลอดทั้งบริวารเป็นพันกว่า ได้เดินทางมาถึงสถานที่นี้แล้ว ทางพระเจ้าพิมพิสารก็ดีใจ เพราะว่าได้เคยสัญญากันไว้ว่า ถ้าเจ้าชายสิทธัตถะนี่บรรลุอรหันต์แล้ว ขอให้เพิ่นมาโปรดเพิ่น ก็เป็นกษัตริย์องค์แรกแน่นะ เพิ่นก็ โอ้ เฮาสิจัดสถานที่หม่องใดให้น้อนะ ก็เลยไปคิดถึงสวนไผ่นั่นแหละ สวนไผ่ สวนเวฬุวัน เวฬุวันแปลว่าป่าไผ่ สวนเวฬุวัน จัดสถานที่ให้ เพราะว่ามีภิกษุเดินทางมาเป็นพันเลย นั่นแหละ ในขณะที่นั้นพระพุทธเจ้านั่งที่บัลลังก์สูงถ่า ปุราณกัสสปะ นันทิกัสสปะ ขยะกัสสปะ นั่งอยู่ที่ต่ำกว่า เข้าใจบ่ล่ะ พอแต่ประชาชนชาวเมืองมาเห็น เอ้า ระหว่างสมณะโคดมอันนี้กับกัสสปะ ผู้ใดเป็นครู ผู้ใดเป็นอาจารย์กันแน่นะ แล้วเพิ่นจั่งบอกกัสสปะ เธอรู้และเข้าใจข้อความนี้เป็นไฉน เข้าใจ หมายถึงเข้าใจอยู่ว่าจะต้องแสดงตนเองว่าผู้นี้เป็นลูกศิษย์พระพุทธเจ้า นั่นแหละ ก็เลยใช้ฤทธิ์ของตนเพิ่นบรรลุอรหันต์เด้บัดนี้ เหาะไปในสู่ที่อากาศสูงขึ้นถึงหนึ่งชั่วบุรุษ แล้วก้มกราบสองชั่วบุรุษ สามชั่วบุรุษ จนถึงเจ็ดชั่วบุรุษ แล้วก็ก้มกราบตีนพระเจ้าแล้วว่า พระศาสดาสัมมาสัมพุทธเจ้า สมณะโคดมนี้เป็นครูเป็นอาจารย์ของข้าพเจ้า ข้าพเจ้าเป็นสาวก เข้าใจบ่ล่ะ แต่ในบันทึกเขียนไว้เจ็ดชั่วลำตาล บ่ปานนั้น เจ็ดชั่วคน เจ็ดชั่วลำตาล ในพระไตรปิฎกเขียนไว้ แต่ว่าก็ยังว่าล่ะ เป็นบางฉบับ มันก็เพี้ยนไปเรื่อย จั่งว่า เจ็ดชั่วบุรุษ ฉบับเก่าแท้มันเจ็ดชั่วบุรุษ บางอันใหม่มาเสียเจ็ดชั่วลำตาล ซั่นโถ มันบ่น้อยๆ เด้ กกตาล อย่างน้อยก็ 20 เมตร มันก็สิบ่พูนบ่นะ เป็นเท่าใดล่ะ นั่นก็ซั่น 140 เอาโลดเด้ล่ะ มันบ่ธรรมดาเด้ อย่างน้อย 20 เมตร ตัวลำตาลสูงกว่านั้น นั่นแหละ พุทธเจ้าก็แสดงธรรม เริ่ม หลังจากนั้นก็แสดงธรรมโดยอนุปุพพิกถา คำว่าอนุปุพพิกถานี่ คือแสดงโดยลำดับว่า เริ่มจากแสดงเรื่องของทาน อานิสงส์ของทาน เรื่องของศีล อานิสงส์ของศีล เรื่องทานประกอบไปด้วยศีล ไปสวรรค์ชั้นนั้น ชั้นนั้น ชั้นนี้ แบบนี้ แบบนี้ เรียกว่าอนุปุพพิกถา แสดงธรรมโดยลำดับตั้งแต่ทาน ศีล แล้วก็เริ่มขึ้นสู่คำว่าภาวนา อานิสงส์แห่งการภาวนา ต่อมาเพิ่นก็ตัดลัดเข้าสู่อริยสัจสี่ นี่เพิ่นแสดงอริยสัจสี่บัดนี้ เมื่อแสดงอริยสัจสี่แล้วก็ปฏิจจสมุปบาทแล้ว พวกที่มาหุ้มล้อมบรรลุอรหันต์ถึง 10,000 เห็นบ่ล่ะ ประชาชนชาวเมืองน่ะบรรลุอรหันต์ 10,000 พระเจ้าพิมพิสารบรรลุพระโสดาบัน แล้วว่าล่ะ แล้วโสดา สกิทาคา อนาคามีหรือไม่ มี เป็นลำดับ ลำดับ ลำดับลงมา บัดนี้พระเจ้าพิมพิสารก็เลยขอหลักในการฝึกหัดปฏิบัติเป็นเช่นใดพระเจ้าข้า ขอให้พระองค์ได้แสดงแน่ เพิ่นสิบันทึกเป็นหลักฐาน เข้าใจบ่ล่ะ คนที่จดคำสอนพระพุทธเจ้าก่อนหมู่เป็นผู้แรกคือพระเจ้าพิมพิสาร